ปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจา มะ ตติยัมปิ มะยัง ภันเต นะ สะหะ ปัญจะสีลานิ ยาจา มะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 นะโม ตัสสะ ภะคะวะโต อะระหะโต พุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ มิ สุราเมรยมัชฌปมาทัฏฐานา เวระมณีสิกขาปะทังสมาธิยามิ ต้านตังหลายจงตั้งใจ๋ฮักษาศีลตังห้าข้อนี้ ศีลส่งธรรมหื้อสูง ศีลปรุงธรรมหื้อสวย ศีลนำธรรมหื้อรวย ศีลจ้วยธรรมหื้อรอด ศีลเต้านั้นเป๋นปัจจัยนำมาซึ่งความสุข ศีลเต้านั้นเป๋นปัจจัยนำมาซึ่งโภคทรัพย์และสมบัติตังหลาย ศีลเต้านั้นเป๋นปัจจัยเข้าสู่พระนิพพาน อิมานิปัญจสิกขาปทานิ สีเลนะสุขติงยันติ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย สาธุ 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 พรหมาจาโลกาธิปติสหัปปติกัณฑัญชลี อันทิวรังอายตถะสันติทะสัตตปรชคชาติกา เทเสตุธัมมัง อนุกัมปิมังปะชัง อาราธนังกะโรมา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จิตตังทันตังสุขาวะหัง ติ ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จุ่งมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์จุ๊ต๋นจุ๊องค์ตี้เคารพนับถือ ปกห่มฮักษาศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ขอถวายความเคารพแสดงความนับถือ พระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากระผม บ่ว่าจะเป๋นหลวงป้อ หลวงลุง ตุ๊ลุง ตุ๊ปี้ ตุ๊น้อง เปื้อนสหธรรม อันหมายมีหลวงป้อต้านพระครูศรีรัตนคุณ เจ้าอาวาสวัดโสภณาราม วัดห้วยงูในตี้นี่ พร้อมกับพระเจ้าพระสงฆ์จุ๊ต๋นจุ๊องค์ ด้วยความเคารพนับถืออย่างสูงครับ เจริญพรศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน อันหมายมีผู้ใหญ่บ้าน ต้าน สท. แล้วก็ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกคน ณ โอกาสบัดนี้ ต๋นตั๋วเกล้ากระผมอาตมาภาพ จักได้แสดงธรรมเตสนา พรรณนาเถิงน้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า เปื้อเป๋นก๋านได้เฉลิมฉลองในกุศลเจตนาของสมณศรัทธาและมูลศรัทธาตังหลาย อันหมายมีพระเดชพระคุณหลวงพ่อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม น้ำบ่อซาววา พร้อมกับเจตนาของอาจ๋ารย์ต้านพระครูศรีรัตนคุณ ต้านเจ้าอาวาส ประธานสงฆ์ตี้ได้นำสวดมนต์ประพฤติปฏิบัติงานเข้ากรรม ตั้งแต่เริ่มต้นมาจ๋นเถิงคืนสุดท้ายวันนี้ และกุศลเจตนาของศรัทธาญาติโยมตังหลาย ตี้ได้เป๋นเจ้าภาพฮ่วมกั๋นทุกคนทุกท่าน จักได้แสดงธรรมเป๋นธรรมบรรยาย ใจ๊เวลาบ่ปอเมินเต้าใด เจิญท่านตังหลายเอามือลงได้ แล้วก็นั่งฟังอย่างสบายสบาย บรรยากาศของก๋านฟังธรรมนี่ ญาติโยมตังหลายก็หื้อจ๋ำไว้ ระลึกนึกไว้ อยู่ในจิตในใจ๋อย่างอี้ตลอด เพราะว่างานเข้ากรรมนี่บ่ล่ำตี้จะมีจะเกิดขึ้นง่ายๆ ก๋านรวมตั๋วของพระสงฆ์ตั้งแต่สี่รูปขึ้นไป ถือว่าเป๋นสังฆเจ้า เป๋นคณะสงฆ์ เป๋นเนื้อนาบุญหื้อศรัทธาญาติโยมได้มีโอกาสได้ทำบุญใส่บาตร ได้ร่วมกั๋นสวดมนต์ ได้ฟังเทศน์แต่ละคืนละคืนนี่ มันหาโอกาสยาก ตี้เฮามาจัดกิจกรรมนี่ก็คือสร้างภาพจ๋ำไว้ ภาพจ๋ำก็เสมือนอย่างตี้เฮาถ่ายรูปลงเฟซบุ๊กนั่นแหละ ต่อไปแหม 3 ปี๋ไปตังหน้า บางทีเฮาลืมไปแล้วก็มี มันจะย้อนมาหื้อเฮาหัน เฮาได้เยียะหยังพ่อง ภาพจ๋ำเหล่านี้มันก็บันทึกอยู่ในข้อมูล จิตใต้สำนึกของเฮาก็เหมือนเดียวกั๋น นะ มันก็จะนึกออกอยู่เสมอ คือเอากิจกรรมสิ่งตี้เฮาทำเนี่ย ตั้งแต่ก๋านได้ใส่บาตรเมื่อเจ๊า ฟังธรรมเมื่อค่ำ สวดมนต์ มานั่งร่วมกั๋นนี้เนี่ย มันเป๋นภาพจ๋ำไว้ ภาพจ๋ำเหล่านี้มันจะบ่เลือนลางหายไปไหน มันก็จะอยู่ในใจ๋ของเฮาตลอด มันจุ่มใจ๋อยู่หั้น อึกมึก เลี้ยงใจ๋ของเฮาไปหั้น นึกเถิงเมื่อใดก็ม่วนใจ๋ นึกเถิงเมื่อใดก็อุ่นใจ๋ สบายใจ๋ ทำ ฉะนั้นวันเวลามันล่วงไปล่วงไปนี่ เฮาบ่ควรตี้จะพลาดโอกาส นะ ถ้าป๊นวันพูกไปแล้วเนี่ย ใผจะมานั่งอยู่นี่ เมีย เก้าอี้ก็จะถูกเก็บ เต็นท์ก็จะถูกเก็บ สิ่งต่างๆ หมู่นี้ก็เอาเข้าตี้เข้าตาง เหลือก็ความว่างเปล่า ป๊นวันพูกไปนี่ ตุ๊เจ้าตังหลายก็จะแยกย้ายกั๋นไป แต่ละวัดละวัด ครูบาอาจ๋ารย์ก็ปิ๊กวัดปิ๊กวา ศรัทธาก็ทำหน้าตี้ของตั๋วเองต่อไป ฉะนั้นเฮามานี่เฮามาฝึกใจ๋ของเฮา นะ อาตมาภาพได้ยกภาษิตบาลีขึ้นมาเป๋นเบื้องต้นตะกี้ว่า จิตตัง ทันตัง สุขาวหัง จิตเฮาตี้มันฝึกดีเนี่ย มันจะนำความสุขมาหื้อ ถ้าฝึกบ่ดีมันก็บ่นำความสุข มันจะนำความตุ๊กข์มาหื้อ จิตเดิมของเฮานี่มันฮู้กำนะ มันบ่ใจ้ลึง แต่ว่าเมื่อมันเข้ามาเสพสิ่งต่างๆ นี่มันเริ่มลึกเริ่มลึง มันฝึกยากนะ พอละอ่อนนี่มันเขาฝึกง่ายเหมือนกั๋นนะ นะ จิตละอ่อนนี่มันบริสุทธิ์อยู่ ฝึกง่ายเนาะ ตั้งแต่เอามาตั้งไข่ ยับอุ้มมาตั้ง สอนล่น สอนย่าง สอนเตียว กอไก่ ขอไข่ กออากา มันฝึกง่าย แต่มันใหญ่ขึ้นมาเข้านักเข้านักเข้า จิตมันถูกก๋านปรุงนักเข้านักเข้า มันบัง มันทำหื้อฝึกยาก มันไปเอาอย่างอื่นมาใส่แตน ฉะนั้นญาติโยมตังหลาย ถ้าเป๋นผู้ญิง ก็แป๋งจิตอย่างนางอุบาสิกาวิสาขาเนี่ย นางวิสาขานี่เปิ้นมีความห่วงใยพระศาสนานะ ญาติโยม มีครั้งนึ่งนี่ เปิ้นห่วงวัดห่วงวา ไปวัดนี่บ่เกยไปมือเปล่านะ นะ เณรน้อยๆ นี่ฮ้องแม่ แม่ แม่ แล้วเปิ้นบ่ ฮูปฮ่างเปิ้นบ่เฒ่านะ ลูกเปิ้นนี่มีบ่ฮู้กี่ร้อยหลานแม่นบ่ อันนี้เวลาไปวัดนี่เหมือนกั๋นหมด อันใดลูก อันใดหยัง คนตังหลายก็สงสัยว่า นางวิสาขาคนใด ผิวพรรณดีงาม อันนี้พุทธเจ้าว่าสังเกตผ่อต๋อนลุก ต๋อนลุกมันตึงกึ่งคือขึ้น มันหลุนตะลุกอะเนาะ สังขารมันร่วงโรยอะ ทีนี้เปิ้นก็ห่วงวัดห่วงวา มีครั้งนึ่งนี่ เปิ้นหื้อคนใจ๊ไปยื้อไปกอยผ่อวัดขาดเหลือหยังพ่อง จะได้ดูแลใจ๋ใส่ ปรากฏว่าสมัยนั้นนี่ พระสงฆ์เปิ้นบ่มีผ้าอาบน้ำฝน นางวิสาขาเนี่ยเปิ้นเป๋นต้นเรื่องของก๋านตานผ้าอาบน้ำฝนนะ เปิ้นไปวัด ปรากฏว่าตุ๊เจ้าเปือยตั๋วอาบน้ำอะ คนใจ๊ซ้ำเป๋นแม่ญิงก็ยังได้เนาะ หันเข้าใส่ อัยยา ปิดหน้าปิดต๋า ชีเปลือยกาผีกา เอ๊ะ เป๋นสมัยบ่าเดี่ยว อย่าเอากล้องถ่ายเนาะ ไปลงเฟซก็ม้อย ดังบ่ได้ มัวตุ๊เจ้าเปือยตั๋วอาบน้ำ ไปรายงานแม่นาย แม่นาย วัดนี่ โอ้ บ่ใจ้ตุ๊เจ้าแล้ว มีก้าผีเปือย เออ มีก้าผีเปือย เออ ไปผ่อมข้ามาผ่อดีๆ ตุ๊เจ้าก้า ไล่ไปไล่มา เออ เปิ้นขาดผ้าอาบน้ำฝน ผ้าเปลี่ยน เปิ้นก็ไปขอพุทธเจ้าว่า โอ้ หม่อมฉันจะขอตานผ้าเน่อ พระองค์ก็อนุญาต นางวิสาขานี่เปิ้นห่วงวัดห่วงวา ห่วงพระศาสนา หมู่เฮาตังหลายตี้เป๋นแม่ญิง ถึงแม้เฮาบ่ได้บวช เฮาก็มาดูแลทำหน้าตี้ของอุบาสิกา แป๋งใจ๋ดุจดั่งนางวิสาขานี่เต๊อะ เปิ้นห่วงพระศาสนา ห่วงวัดห่วงวา ตานแต๊เน่อ จ้วยกั๋นกับเศรษฐีอนาถะนี่ สลับกั๋น เปลี่ยนกั๋น ฮับเลี้ยงพระ ดูแลใจ๋ใส่ ถ้าเป๋นป้อจาย ก็แป๋งใจ๋เหมือนดั่งอนาถปิณฑิกะเศรษฐี ใจ๋ใหญ่ใจ๋กว้างจะได้ ขอแป๋งวัด มีใจ๋ใค่แป๋งวัด โอ้ ไปเซาะตี้ดินตี้ไหนจะมี ไปขอกับเจ้าเชษฐ เจ้าเชษฐว่า โอ้ มีปัญญาแป๋งว่ะ วัดเนี่ย ใจ๊ทุนนักนะ ถ้าแน่ก็เอาคำมาปู๋ ได้เต้าใดก็เอาไปเต้าอั้นนะ จะเอากี่ไฮ่ก็ปู๋ไปเนาะ ต๊าใผบ่ต๊าเนาะ ต๊าอนาถปิณฑิกะเศรษฐี เปิ้นก็เอาคำมาตี๋เป๋นแผ่น เป๋นแผ่นน่ะ อย่างกระดาษนี่ อย่างสาดนี่ เอามาปู๋อะ เออ บอกหมอกสักกำอะ ปู๋เอาจ๋นเต๋มลานเลย แป๋งปะทุกว้างใหญ่ ใหญ่โต ทีนี้เปิ้นก็ว่า เออ เมื่อแป๋งแล้วนี่ก็ เอาละไว้หั้นหน้อยเน่อ ใหญ่ๆ จะเอาป้ายไปปักหั้น เอาจื้อติดไว้ว่าวัดพระเชตวัน ตั๋วเก่าอุตส่าห์แป๋งตึงตี้ดินนะ อนาถะนี่ แป๋งเสนาสนะอะหยังครบถ้วนหมดแหละ แต่ว่าเอาว่างหั้นหน้อย เถิงเวลาบ่ใจ้จื้อวัดอนาถอารามสักกำ ก๋ายเป๋นวัดพระเชตวัน เอาจื้อเจ้าเชษฐเข้าใส่ ครูบาอาจ๋ารย์เวลาเปิ้นสวดมนต์เริ่มต้นเปิ้น เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหารันติ เชตะวะเน วัดพระเชตวัน เอาจื้อเจ้าเชษฐไปใส่ อนาถะก็บ่น้อยใจ๋เนาะ เออ จื้อข้าบ่มี บ่น้อยใจ๋ เออ เอาไปเถอะ เอาจื้อใผเข้าใส่ก็ใส่ไปเถอะ ข้าบ่เกี่ยวนะ ข้าเอาบุญ เนี่ย ใจ๋กว้าง นายอนาถะ มีหั้นแถมเรื่องนึ่ง ตุ๊กเสี้ยงยังอะ สองตุ๊กตะ สองผัวเมียนี่ เปิ้นว่ามหาตุ๊กตะ บ่ใจ้ตุ๊กธรรมดานะ ตุ๊กเข้าดินเข้าหญ้าเลยทีเดียว โอ้ ทีนี้ฮู้ข่าวว่า สงฆ์ตังหลายหมู่ใหญ่มา คนนั้นก็มีหน้าตี้ในก๋านป่าวประกาศอย่างป้อหลวงเนี่ยก่ะ แต่แม่นเดียวก็ใส่เสียงต๋ามสายไป เอาใส่รถแห่ไปป่าวไป ใผจะกิ๋นจะตานเน่อ ตุ๊เจ้ามาหลาย เนี่ยก่ะ พระองค์เป๋นประธาน พระองค์เสด็จไปไหนนี่ พระสงฆ์ต่ำกว่า 500 อะนะ ไปตี้ไหนนี่ 500 เป๋นอย่างต่ำอะ ก็เศรษฐีก็ฮับเลี้ยงดูเนาะ ก็มีนายบัญชีก็อย่างคนจดจื้อตู้บริจาคเนี่ยก่ะ ใผฮอมเต้าใดก็จดจื้อ ก็มีคนทำหน้าตี้จดจื้อ อ่ะ อันนี้ฮับเต้าใด 20 ต๋น คนนั้นฮับเต้าใด 10 ต๋น ก็ต๋ามฐานะของตั๋วเองแหละ ก็ไปป่าวประกาศจวน ไปเถิงตุ๊กตะนี่ ไปได้ยินเข้าใส่ เปิ้นฮับกั๋นเท่ากั๋น นายตี้จดจื้อนี่ก็ว่า บ่าเดี่ยวนี้คนตังหลายเปิ้นฮับไปละ 20 10 ต๋น ตั๋วเก่าจะฮับก่อ ตุ๊เจ้าเนี่ย ฮับเลี้ยงดูสักต๋นก่อ ข้าบ่มีเงิน มีเงินมีทองแล้ว ตึงวันนี้หาเลี้ยงกิ๋นเนี่ยบ่กุ้มนะ หาเจ๊ากิ๋นค่ำ ตุ๊กขอทานเปิ้นกิ๋นนี่ คนตี้ตุ๊กกว่าข้าตึงเมืองนี่บ่มีอะ นายตี้คนทำบัญชีก็โน้มน้าวจิตใจ๋ว่า เออ ตี้เฮาตุ๊กเฮายาก เพราะว่าจาติแล้วเฮาบ่ได้ตานกับเปิ้น จาตินี้เฮาเลยตุ๊ก อดใจ๋เอาก่ะ หม่ำมึกเอา เอาเต๊อะนะ ฮับเหียต๋น แกก็ว่า เอาฮับก็ฮับอะ ฮับก็ฮับ ฮับเสร็จแล้วร้อย ผัวมันฮับเนาะ ไปบอกหื้อเมีย เมียก็อยู่บ้าน น้อง น้อง บ่าเดี่ยวนี้ เปิ้นฮับ อ้ายเนี่ยฮับตุ๊เจ้าต๋นนะ น้องขัดข้องก่อ เมียมันก็ว่า โอ้ ดีก่ะอ้าย สาธุ อ้ายฮับก็ดีละ น้องจะได้เซาะฮับจ้าง เฮาจะได้ก้าจ้างมาไปซื้อผักไม้ใจ๊เครือ โอ้ ดีใจ๋ น้องดีใจ๋ เฮาจะได้บุญตวยกั๋นเนาะ นี่ อันนี้ศรัทธาเสมอกั๋น ศีลเสมอกั๋น บ่ขัดแย้ง นะ ถ้าศีลบ่เสมอกั๋น ศรัทธาบ่เสมอกั๋น มันขัดแย้งกั๋นเนาะ สูไปฮับมันเนี่ยหยัง จะกิ๋นยังบ่มี ไปอวดดีฮับตุ๊เจ้ากับเปิ้น แม่นบ่ แต่อันนี้บ่อั้นเฮ้ย ดีอ้ายดี น้องก็จะได้หมั่นแหมหน้อยวะนะ แล้วเนี่ยจะใดบ่าเดี่ยวนี้ ไป เฮาไปเซาะฮับจ้าง ไปถามเซาะฮับจ้างเปิ้น ก็ไปตัดเศรษฐี ไปอาสาว่า ป้อเศรษฐีมีก๋านหื้อข้าทำก่อ เศรษฐีก็ว่า เยียะหยังได้พ่องอะ สองผัวเมียนี่ ผัวเมือเยียะหยังได้พ่อง ป้อเศรษฐีใจ๊เยียะหยัง ผมเยียะได้หมดครับ ไป มึงไปโบ๊ะหลัวไป เซาะหลัวมา ตะวา กูไปฮับเลี้ยงตุ๊เจ้าอยู่หั้นซาว จะต้องหุงข้าว จะต้องนึ่งข้าว จะต้องทำครัวอย่างใหญ่โตละ บ่าเดี่ยวนี้คนงานขาด มึงไปเซาะหลัวมา โบ๊ะหลัวเน่อ กูจะเลี้ยงตุ๊เจ้าเนี่ย ผูก ครับ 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 ผัวมันก็ไปโบ๊ะหลัว เมียมันก็ไปหาแม่นาย แม่เศรษฐี แม่นาย ข้ามาขอฮับจ้างเนี่ย จะหื้อเยียะหยังพ่อง ไป มึงไปต๋ำข้าวไป ต๋ำข้าวไป ไปต๋ำมอง ต๋ำข้าวเอามาเผิงมาผัด เอาข้าวเปียนไว้ตี้ ข้าวดีไว้ตี้ แล้วก็เอามานึ่งมาหุงเน่อ มันผูกข้าจะเลี้ยงสังฆะ โอ้ ดีใจ๋ จะได้ฮับจ้าง สองผัวเมียนี่เกิดศรัทธาในพระพุทธเจ้า พระพุทธศาสนา จะได้เลี้ยงตุ๊เจ้า ดีใจ๋ เนี่ย อาศัยก๋ำลังตึงห้าแหละ ศรัทธา วิริยะ สติ สมาธิ ปัญญา ผัวมันโบ๊ะหลัวจ๋นลืมกิ๋นข้าวอะ ปีติมันเกิด ศรัทธาเกยไปต่อผ้าจุลกฐินก่อ ความฮู้สึกอย่างเดียวกั๋นน่ะ ศรัทธาเกยไปกลข้าวติ๊บก่อ ข้าวมัทุปายาสตี้เปิ้นเบิกเนตรน่ะ ความฮู้สึกอย่างเดียวกั๋น มันม่วนบอกบ่ถูก ดีใจ๋ ป้อเศรษฐีก็ว่า เออ เถิงเวลากิ๋นข้าวแล้ว มา กิ๋นข้าว ก็กิ๋น มาผ่อมันหยังมาหมั่นผิดปกติบาดนี้ เออ ฮ้องมาถาม มึงหยังมาหมั่น ฮ้องกิ๋นข้าวก็บ่กิ๋น โอ้ ผมดีใจ๋ครับ ป้อเศรษฐี วันนี้ได้ฮับจ้าง จะได้เงินได้ทองจากป้อเศรษฐี จะไปซื้อผักไม้ไส้เกลือมาตกแต่งดา จะเลี้ยงตุ๊เจ้า ดีใจ๋ โอ้ บ่าเดี่ยวนี้มันกึ๊ดดี กูจะเพิ่มเงินหื้อมึง เศรษฐีนี่เพิ่มสตางค์หื้อแถม ดีใจ๋ ฝ่ายเมียมันก็อันน่ะ ต๋ำข้าวอยู่หั้นละ บ่ฮู้จักเหนื่อย แม่นายก็ มึงหยังมาหมั่นแต๊ มันว่า เพิ่มเงินหื้อแถม สองผัวเมียตุ๊กตะตั้งใจ๋นี่นะ ศรัทธา ความตั้งใจ๋เนี่ย บุพพเจตนา จิตดวงเนี่ย ฮ้อนเถิงพญาอินทร์ปู้นนะ พญาอินทร์เกยนั่งสบาย แต้นนั่งบัณฑุกัมพลของพญาอินทร์นี่เกยนุ่มนวล เกยเย็นสบาย วันนั้นมันหยังมาฮ้อน เผา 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 มันหยังมาแข็งกระด้าง เอ๊ะ ใผจะได้กิ๋นตานใหญ่โตอะหยังจ๊า ก็เล็งผ่อ ป้อ ตุ๊กตะสองคนนี่จะได้ตานบุญใหญ่โลนี่ บ่ได้ละ บ่ได้ละ เฮาจะต้องไปเอาบุญกับเขา พญาอินทร์จะมาขอเอาบุญกับตุ๊กตะนะ เนี่ยใหญ่ๆ อะ วิธีก๋าน แถลงตั๋วเป๋นมานพหนุ่ม เดินไป สูจะไปไหนสองคนนี่ ไปเดี๋ยวนี้ได้เงินมาละ ฮับจ้างป้อเศรษฐี วันพูกแบ่งหน้าตี้ ผัวไปฮับตุ๊เจ้ามา เมียจะเข้าครัว ต้านมาจาใดเนี่ย ขวางตางเฮานี่ โอ้ ข้าจะ บ่าเดี่ยวนี้คนป้อครัวมีหรือยัง โอ้ ก็เยียะกิ๋นเลี้ยงตุ๊เจ้า มันก็ต้องจ้วยกั๋นนักหน้อยก้า บ่าเดี่ยวนี้ป้อครัวก็ขาด เออ ข้าจะไปเป๋นป้อครัว สองผัวเมียก็ผ่อหน้ากั๋น แล้วเฮาจะเอาเงินไหนมาจ้างมันน่ะ ก็บอกว่าข้าบ่มีเงินจ้างเน่อ จะมาจ้างเยียะก๋านเป๋นป้อครัว ข้าบ่มีเงินจ้าง เยียะใย พญาอินทร์ตี้เป๋นมานพหนุ่มนั้นก็ว่า ข้าบ่เอาเงินก้าจ้าง ข้าจะเอาบุญ ข้าจะเอาบุญ แต๊ก่า แต๊ก่า เอาไป เข้าครัว อาหารมื้อนี้พญาอินทร์เป๋นผู้ปรุงนะ เป๋นมานพหนุ่มเป๋นผู้ปรุง รวบรัดเนาะ ไปเถิงมาเจ๊าเลย ถ้าเล่ายาวก็เตี้ยงคืนนะ ตกเมื่อเจ๊า เมียมันก็ปรุงอาหาร พญาอินทร์ก็ปรุงอาหารเรียบร้อย อ้าย ได้เวลาแล้ว ไปฮับตุ๊เจ้ามาเลยปะ ผัวมันก็ไปฮับตุ๊เจ้า เจ้ามาเลี้ยงข้าวตี้วัด เศรษฐีนั้นก็ปาไป 20 ต๋น เศรษฐีคนนั้นก็เอาไป 20 30 ไปหยับหยับหยับ สั่นยงยงยง โอ้ เฮาจะได้ก็เปิ้นว่าตุ๊เจ้า ไปหาคนตี้จดบัญชีนั่นน่ะ อันตะวาน่ะ ข้าฮับกับเปิ้นต๋นน่ะ มีไหน ตุ๊เจ้าข้าน่ะ คนตี้จดบัญชีก็เปิดสมุด เอ้า สั่นยงยงยงเหมือนกั๋นละ เซาะหา โอ้ย เฮาก็เมาก๋านเฮ้ย ขอโต้ษ ขอโต้ษ เออ เอา ผ่อรถเหียก่อนไป เออ เอา ผ่อหื้อมันแล้ว ผ่อหั้นแล้วก็มาผ่อตุ๊เจ้าต่อ อ่ะ รอรถมันดับก่อน เนาะ เออ ดับรถแล้วบ่ เนาะ อ่ะ บ่ได้ เอาจิตไปอยู่ปู๊นหมดละ ผ่อทะเบียนแหมตวยก้า ฮะ อ่ะ ผ่อเนาะ อ่ะ จบข่าว เอามาผ่อเพเนอร์ นี่จบละ โยม ปรากฏว่าคนตี้ทำบัญชีเนี่ย ขอโต้ษ ขอโต้ษ ขอโต้ษเด้อ ผมลืมจดจื้อไปบอกเนาะ โอ้ ของกิ๋นก็เกียมแล้วอะ ฮับจ้างแต่ว่าวันค่ำอะ เฮาจะได้เลี้ยงตุ๊เจ้าแล้วมาลืมจื้อเฮา น่าน้อยใจ๋ ไห้แตกเลย โอ้ หันเฮาเป๋นคนตุ๊กข์คนยาก บ่หันคุณค่าเฮาดู ไห้ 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 โอ้ ไห้ คนตี้จดจื้อนั่นน่ะก็บอกว่า จะไปฟั่งน้อยใจ๋เต๊อะ มีหั้นแหมต๋นว่า เสี่ยงดวงไป ถ้าเปิ้นฮับนิมนต์ก็เป๋นบุญของต้านน่ะ ใผ พระพุทธเจ้าองค์นั้น ปุ๊ด เปิ้นอยู่กุฏิ บ่ากองได้ยินว่าค้างหั้นแหมต๋นนะ เปิ้นบ่ฮับนิมนต์เตื้อ ดีใจ๋ แล้วบ่ากองบอกว่าพระพุทธเจ้าก็มากึ๊ดว่า เอ๊ะ เปิ้นจะฮับนิมนต์เฮาก่อน เฮาตุ๊กข์ ระดับพระพุทธเจ้าเนี่ยต้องไปฉันปู๊นก่า ในวังปู๊นก่า ระดับพุทธเจ้าเนี่ยต้องไปฉันบ้านเศรษฐีปู๊นก่า เฮามันตุ๊กข์เด้ เฮามันตุ๊กข์ยากอะ พระองค์จะฮับก็ ไปเต๊อะ เสี่ยงดวงไป ถ้าบุญต้านมีต้านจึงได้ตาน นี่ไว้นะ แกก็รวบรวมสติ ตั้งใจ๋ไปก็ก๋านไปหาพุทธเจ้า คนเต๋มหั้นเนี่ย นั่งใก้สุดเนี่ยเป๋นเจ้าฟ้ามหากษัตริย์ตี้อยู่ใก้พุทธเจ้า รองลงมาก็เป๋นเศรษฐีคหบดีต๋ามลำดับจั๊นไป เข้าบ่ถอง ปู๊นน่ะ บอกว่าปากประตู๋วัดปู๊นน่ะ เออ เนี่ยใหญ่อะ พระพุทธเจ้านี่ ใก้แจ้งนี่เปิ้นจะแผ่ขายพยาน เดิ็กๆ นี่เปิ้นจะตอบปัญหาเตวดา ปรากฏว่าสองตุ๊กต๋าเนี่ย พระองค์เล็งไว้แล้ว จะได้ผดสองคนนี่ เข้าขายพยานตั้งแต่เมื่อเจ๊านั้นแล้ว แล้วพระองค์ก็บ่ฮับนิมนต์ใผแล้ววันนั้น จะได้ผดคนนี้อะ สองคนเนี่ย ก๋านมากราบ โอ้ ตึงเมืองนี่มีใผตุ๊กข์เต้าข้าพระองค์แล้ว ขอพระองค์โปรดเมตต๋า โยมศรัทธา พุทธเจ้านี่เอาบาตรยื่นหื้อ ยื่นหื้อตุ๊กต๋านี่ ถ้าพระองค์เอาบาตรยื่นหื้อใผ แสดงว่าพระองค์ฮับนิมนต์คนนั้น นะ พระองค์ฮับนิมนต์เศรษฐีก็เอาบาตรยื่นหื้อเศรษฐีคนนี้ เศรษฐีคนนี้ก็เตียวนำไป พระองค์ก็เดินไป ตวยไปบ้านอี้นะ อันนี้คือก๋านฮับนิมนต์ของเปิ้น ในสมัยพุทธกาล พระองค์เอาบาตรยื่นหื้อตุ๊กตะนี่ ออดโต้ ขนคิงลุกเลย ไห้แถมละ นะ แต่กี้ไห้เสียใจ๋ ไห้น้อยใจ๋ บ่าเดี่ยวนี้ปีติมันเกิด น้ำต๋ามันออกไหนมาบ่ฮู้ ปีติมันเกิด พุทธเจ้าฮับนิมนต์เฮา โอ้ ขนคิงลุกเยือกๆ ดีใจ๋สั่นยงยงยง ก๋านตะก่อมตะก่อม ผ่านกษัตริย์ ผ่านเศรษฐี ปะกองผ่านไปตังพญาเจ้าเมือง พญาเมืองก็ตึ๊ดแขน มานี่ มานี่ หยังครับ กูขอซื้อบาตรมึง 2,000 จะซื้อบุญกับตุ๊กตะ ก็นี่ตุ๊กตะหยิ่งละ บ่ขาย ก๋านไปก๋านไปผ่านเศรษฐี เศรษฐีก็ตึ๊ดไป กูขอซื้อบาตรมึง 5,000 บ่ขาย บ่ขาย อย่าเอาบุญ ตุ๊กตะเริ่มหยิ่ง เปื้อผ่านคนตังหลายก็เดินไป พระองค์ก็เดินต๋ามอะ พระองค์เดินต๋ามเลย จะไปฉันบ้านเนี่ย บ้านตุ๊กตะ นะ ตึงเศรษฐีตังหลาย พญาเจ้าเมืองตังหลายก็มา ของกิ๋นบ้านคนตุ๊กมันลำมอกใด หมู่เฮาตวยไปผ่อไป จะไปผ่อของกิ๋นคนตุ๊ก หาฮู้ไม่ว่าของกิ๋นมื้อนั้นพญาอินทร์เป๋นผู้ปรุง ตุ๊กตะนี่ก๋ำบาตรไปสง่าผ่าเผย กิตติสัทโธเนี่ย เวลาเฮาหื้อตานเนี่ย มันจื้อเสียงขจรขจายไป มันบ่เก้อเขินท่ามกลางคนเนี่ย เวลาคนกิ๋นคนตานเนี่ย มันอาจหาญ มันบ่เก้อเขิน ไป คนตังหลายเศรษฐีตังหลายตวยไปเป๋นเส้น บ้านของตุ๊กตะ โอ้ เหมือนบ้านวิเศษ ตี้มันกีดมันกับขยายออกไป ตี้มันต่ำมันก็ยืดขึ้นมา ประตู๋ พระพุทธเจ้านั่งประทับ พระองค์ก็เตสนาโปรด จิตของพระองค์โปรดคนตังหลาย ดุจเหมือนคนตังหลายเข้าใจ๋ว่าพระองค์สอนคนนั้นนะ ในสมัยพุทธกาลนะ อย่างเฮา ถ้าเฮาบ่ใส่ใจ๋ เฮาก็บ่ฟังมันก็ เวลาเฮาไปฟังเตสน์ตุ๊เจ้าอะ จิตเฮาไปอยู่ปู๊น เฮาบ่สนใจ๋ แต่เวลาพระองค์เทศน์ในสมัยนั้นนี่ ทุกคนนี่แป๋งจิตเหมือนพระองค์อู้กับตั๋วเก่า เขาเลยเข้าเถิงธรรมชัดเลย ตุ๊กตะนี่ก็เหมือนกั๋น เหมือนพระองค์เทศน์หื้อตั๋วเองฟังคนเดียว มันเข้ามาเป๋นห้า เป๋นห้า เป๋นห้า ใจ๋เป่งขึ้นไป โอ้ สำเร็จธรรม ฮู้ธรรมพุทธเจ้าตรงนั้น เนี่ย คือก๋านฝึกจิต ศรัทธาญาติโยมตังหลาย อย่างเฮาต้านตังหลายนี่ เฮาก็ฝึกเอาเริ่มจากก๋านตานเหียก่อน ฝึกหื้อจิตมันอ่อนน้อมอะ ตกแต่งดาครัวกิ๋นครัวตานอย่างมื้อเนี่ย มันทำหื้อใจ๋เฮาอ่อนน้อมเหียก่อน เฮาบ่ได้ทำอะหยังลวกๆ ประดิษฐ์ประดอยตั้งแต่สวยไปอ่ะ เฮาประดิษฐ์ประดอยสวย เฮาบ่ใจ้ว่าเอาหนังยืดมาฮัด ทำแบบลวกๆ มันบ่งบอกเถิงใจ๋เฮา ตานนี่นะ ตานคือก๋านหื้อ ต่อมาละเอียดมาแถมน้อย ก๋ำขันมาเอาศีล มายังภันเต วิสุงวิสุง ตุ๊เจ้าปั๋นศีลหื้อ จิตมันก็ละเอียดขึ้นมาแถม จิตละเอียดขึ้นมาแถมน้อย มันเหมาะสมแล้วบ่ ตี้จะเป๋นภาชนะรองรับวิเศษดีแล้วบ่ มันล้างสะอาดแล้วบ่ แก้วใบนี้ ถ้วยใบนี้สะอาดแล้วบ่ ก็เหมาะสำหรับตี้จะเอาของสะอาดเข้าใส่ อะหยังตี้มันเหมาะสม ถุงดำกา อะหยังกา เฮาก็เอาของบ่ดีน่ะใส่ ใผจะไปเอาของกิ๋นไปใส่กระโถน มันเป๋นไปบ่ได้ มันก็ต้องน้ำมูกน้ำลาย ขี้ฮากขี้เต้ยแล้วกา แม่นก่อ จิตเฮาก็เหมือนกั๋น ถ้าเฮาล้างด้วยตาน มันก็ล้างน้ำ น้ำนึ่ง ล้างแหมกำ ก็ล้างด้วยศีล ก็สะอาดมาแหม ใสปิ๊งเลย กานั้นเอาหยังเข้าใส่ได้ จิตเฮาก็ฝึกเอา เนาะ ศรัทธาญาติโยม ปอแล้ว เล่าเกินกว่านี้ เดี๋ยวฉลาดจะใค่หลับ นะ แหม ต๋ามสัญญาไม่เกิน 3 ทุ่ม เพราะต๋อนนี้ 2 ทุ่ม 53 นาที ตั้งใจ๋ว่าจะมาตั้งแต่วันตี้ 25 ละ กราบขอขมาหลวงพ่อต้านพระครู เพราะว่าก่อนหน้านั้นก็เข้ากรรมในต๋ำบลหั้นละ ในต๋ำบลตี้ดอยหล่อหั้นน่ะ วันตี้ 21 เถิง 25 กะ 16 แม่น 16 เถิง 21 ขอโต้ษ ในต๋ำบลหั้นน่ะ ธันวา จากธันวาก็มาเข้ากรรมตี้วัดตั๋วเก่าเถิง ตี้ป่าตังเจริญเถิง 10 เถิง 12 มกรา เสร็จจากป่าตังเจริญก็เกียมงานตี้พุทธมณฑล เปิ้นจะบรรจุพระธาตุตี้พุทธคยาวันตี้ 21 มกรา ออกกรรมแล้วก็เกียมงานพุทธมณฑลแหมติ๊ดนึ่ง หลังพุทธมณฑลก็เผี้ยวครัวแหม ปะโต้ แล้วงานแล้วผมอาตมายุบ เสียงบ่มี ศรัทธาว่า โอ้ ตุ๊เป๋นยาก๋านนี่ล้ำเหลือ ใจ๊เฮา ใจ๊เมื่อไปได้ ถ้าเฒ่ามาแล้วนี่หมดสิทธิ์ กำไม้เต๊าอย่างเดียว จะเตียวลุกนี่ไปศาลายังย้างสามตี้ เมินไปเมินก้นถูโดยหมู่กุฏิหั้นละ เมินไปเมินก็นอนเตียงอย่างเดียว แตบแซบ รอศรัทธามาส่งเข้า ใจ๊เมื่อหนุ่ม เมื่อไปได้ก็ไป มาวันตี้ 28 ตั้งใจ๋บอกหื้อตุ๊ลุงเขาอยู่นี่เน่อตุ๊ลุง จวนตุ๊ลุงดอยเขาอยู่ตวยก็อินดูเปิ้นเนาะ ตุ๊ลุงดอยอะ 70 ป๋าย ผิวก็บางอย่างเงี้ย บ่ากองมาเมื่อวานสั่นง่อนๆๆ ตุ๊ลุงอะ ตุ๊ลุงดอยอะ เพราะว่าตุ๊ลุงอยู่มาหิงไฟนี่เนาะ ก็ 3 โมงยังหิงไฟอยู่อะตุ๊ลุงอะ อาจ๋ารย์บรรยง ถ้าผมอยู่ต่อ ถ้าผมเป๋นหยังไป อาจ๋ารย์บรรยงรับผิดชอบเน่อ เฮาขี้คร้านเซาะอะ มันบ่เหมือนตั๋วเนี้ย จะไปเซาะตี้ไหน เอามาแตนศรัทธาเปิ้น ถ้าเปิ้นเป๋นหยังไป ตุ๊ลุงปิ๊กวัดตวยเนาะ ผมขี้คร้านไปเซาะมาใจ้ ไปเซาะซื้อกาดก็บ่มีอะ อย่างตุ๊ลุงอะ ตุ๊ลุงปิ๊กวัดเต๊อะ พักผ่อน ก็หื้อหลวงพ่อหลวงลุงตุ๊ลุงยองเขา ครูบาอาจ๋ารย์อยู่ตวยอะ วันนี้ก็ปู๊นไปวัดศรีภูมิมา ตี้จริงเปิ้นนิมนต์วันพูกอะ ยกยอดจ้อฟ้า หลวงพ่อพระครูอุดมศิริทัศน์ วัดศรีภูมิมา ตุ้งฝาย เปิ้นนิมนต์เจาะจงอะ ยกจ้อฟ้าวันพูก ก็เลย เอ้า อย่างใดก็เป๋นหยัง บิดพลิ้วไปอู้หลวงพ่อวันนี้ พวกผู้ผมได้มา เดี๋ยววันนี้แล้ว แล้วผมจะลวดไปฝางละ โอ้โห ไปเป๋นหยังอะ งานเตื้อหน้าป่าตังเจริญ ผมก็แย่เยียะกะ แล้วว่าเล่นกั๋นบ่ได้นะ ตี้เปิ้นบ่มี ครูบาอาจ๋ารย์อู้เล่นกั๋น หยอกกั๋น ก็ห้าแห้งปิ๊กมา จะเข้าตางเจียงใหม่ก็กั๋วจ๊า ก็เลยมาตางแม่สวย โพสต์มาเพ่ 5 โมงเกิ่ง วันนี้ก็บ่แปะน้ำนะ แต่ 2 วันสารภาพ แบบจิฮู้กับเฮาเนาะ ชุดนอนชุดเที่ยวชุดเดียวกั๋นอะ ตุ๊ปี้ตุ๊น้องเนี่ย หมู่เฮาเนี่ย ไปฮู้หยัง บ่อาบน้ำสักต๋น ไปฮู้หยัง แต่ศรัทธานี่ก็ลองชุดเก่ากับวันพูกก่อนเนาะ ลงอาบน้ำเป๋นน้ำแล้วดี แต่ตุ๊เจ้านี่สบายนะ มีปัญหาหยัง พูกก้อยซัก ซักแห้งมาหลายวันแล้ว เอาเนาะ พอสมควรแก่เวลา ก็ขออนุโมทนาในกุศลเจตนาของครูบาอาจ๋ารย์เจ้ากู้ต๋นกู้องค์ตี้ต้านได้เสียสละเวลามา จากวัดจากวามานอนปฏิบัติ สวดมนต์แผ่เมตตาหื้อกับสิ่งศักดิ์สิทธิ์ในวัดในวา แผ่เมตตาหื้อกับรุกขเทวดา ภูมิเทวดา หื้อต้านได้มาอนุโมทนาในกุศลและเจตนาของศรัทธาญาติโยมตังหลาย ศรัทธาตี้ตั้งอกตั้งใจ๋มาใส่บาตรทำบุญ มาฟังเทศน์ฟังธรรมก็ดี ก็ขอหื้อทุกท่านจงได้ฮับบุญกุศลตี้ครูบาอาจ๋ารย์กู้ต๋นกู้องค์ได้ประพฤติปฏิบัติ บุญกุศลนั้นเผื่อแผ่ไปเถิงญาติปี้น้องของเฮา หื้อต้านมาอนุโมทนาบุญกุศลตี้เฮาตังหลายทุกคนได้ประพฤติปฏิบัติมาวันนี้ บุญกุศลตี้เถิงตั๋วต้านตังหลายเหล่านั้นแล้ว ก็ขอหื้อเป๋นผลสะท้อนย้อนมาสู่ต้านเจ้าสมณศรัทธาครูบาอาจ๋ารย์และศรัทธาเฮาตังหลายกู้คน จงประสบแต่อายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ วิวัฒนมงคล สมบูรณ์พูนผลไปด้วยความสุข จงตั้งมั่นอยู่ในสัจธรรม นำตนหื้อป๊นตุ๊กข์ ประสบสุขอันไพบูลย์ คือมรรคผลและพระนิพพาน เหมือนกั๋นทุกคนทุกท่าน แสดงธรรมมาปอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ สาธุ นะครับ